హాయ్ వీళ్ళు చూడండి తిరుపతికి వెళ్ళేసి ఎలా కొట్టుకుంటున్నారో. ఆయనేమో నాగార్జున గారు చైన్ లాగినట్టు ఈయన వచ్చేసి బెల్ట్ తీసుకొని వాళ్ళని కొడతా ఉన్నారు. ఇంకా అక్కడ వచ్చేసి సర్ది చెప్తా ఉన్నారు. ఆ విజిలెన్స్ డిపార్ట్మెంట్ అధికారులు వచ్చి సర్ది చెప్తా ఉన్నారు. వీళ్ళు ఏంటంటే నేను మెసేజ్లో విన్నాను, వాటర్ కోసం వాటర్ అందుబాటులో రాలేదని కోపం వచ్చి వాళ్ళు కొట్టుకుంటున్నారు అనేసి. కొంతమంది వాళ్ళకి ఫోన్ ఎలా వచ్చింది అంటే చెకింగ్ పాయింట్ వచ్చేదాకా ఫోన్ మన చేతిలోనే ఉంటుంది కదా. ఆ చెకింగ్ పాయింట్ వచ్చినప్పుడే కదా మన ఫోన్లు కానీ ఇలాంటి వాచెస్ కానీ వాళ్ళు తీసుకునేది. ఈ లోపల వాళ్ళైతే ఆ విధంగా కొట్టుకుంటా ఉన్నారు. తిరుపతికి పోయింది దైవ దర్శనానికి పోతారు కానీ ఇటు కొట్టుకొని చావడానికి పోతారా? What is that?